정열적인 탱고의 나라 아르헨티나입니다. 장미보다 붉고 불꽃보다 뜨거운 미암 이번 점은 바로 그리고 Come on everybody 이번 시간 트위스트 타임 다같이 발바닥을 우리나라로 다리를 비벼 댄스 열차 이번 역은 어디? 바로 여기 에버랜드 댄스 클럽 신나게 춤추는 당신은 댄싱 퀸 여왕이라면 왕관을 써야겠죠? 레이의 판타지 크라운 라스트
열차는 이제 뜨거운 사막, 모래바람, 신비로운 궁전 그리고 신기루의 땅에 도착합니다. 살랑거리는 의사로 숨막히게 빠른 무희의 몸짓, 잠시도 눈을 뗄 수 없는 벨리. 기타 그리고 정열적인 목소리, 여긴 플라멩코의 나라 스페인입니다. 파운텐, 여기는 신비한 케이트족의 나라 아일랜드입니다. 허리를 꼿꼿이 세워 다리를 앞뒤로 차는 탭댄스의 향연. This is